코골이는 수면 중 숨을 쉴 때 좁은 기도에 공기가 통과하면서 나타나는 증상인데요. 공기가 좁은 기도 공간을 힘겹게 통과해 연구개, 혀뿌리 등을 떨리게 하면서 발생합니다. 피곤할 때 더 심하게 코를 고는 이유는 피곤한 만큼 분비선 조직인 호흡기 비강점막이 붓기 때문입니다. 음주 후 코골이는 수리혈관을 확장하여 호흡기의 통로가 좁아져서 생기는 현상입니다. 통로가 좁아지면 코골이 소리가 더 커지게 됩니다. 혀 근육이 약화되면 취침 시 혀가 잘 말려들어 코골이가 더 심해질 수 있습니다. 뚱뚱하고 목이 짧은 사람은 내장 지방이 많아 폐를 올리게 되고 이로 인해 호흡기 통로가 좁아져 코골이가 발생합니다. 옆으로 누워 자는 사람보다 바로 누워 자는 사람이 더 많은 코골이를 하게 되는데 입천장과 목젖이 뒤로 처지면서 비강인두 부분이 좁아지기 때문입니다.